아이들 손을 따뜻하게 보호해줄 킥보드, 자전거 장갑입니다. 스트링끈으로 손잡이 부분을 조절할 수 있어서 찬 바람을 막아줘요. 손목 길이도 필요한 만큼 접었다 편다 할 수 있어서 편안하게 착용할 수 있어요. 장갑과 감은 생활방수 소재라서 눈이나 비가 내려도 걱정 없어요. 장갑 내부는 모두 인조밍크로 되어 있어서 부드럽고 따뜻합니다. 예쁘고 가벼운 살리오 핸드워머. 코지삭스에서 만나요.